హాయ్ అండి, అందరికీ గుడ్ ఆఫ్టర్నూన్. అందరూ లంచ్ చేశారా? లంచ్ చేసిన తర్వాత ఏం తీసుకుంటారు మీరైతే సమ్మర్లో చల్లగా తాగడానికి? ప్రతిరోజు లిక్విడ్ ఫుడ్ అయితే ఏదో ఒకటి తీసుకోవాలి కదా, ద్రవ పదార్థాలు తాగుతూనే ఉండాలి. చాలా జాగ్రత్తగా ఉండాలి. నేనైతే ఇవాళ ఆఫ్టర్నూన్ లంచ్ తర్వాత లస్సీ చేశాను. సింపుల్ ప్రాసెస్ కదా, మీరంతా ఎలా చేస్తారు? నేనైతే ఇలాగే చేస్తాను. జస్ట్ పెరుగు, చల్లటి వాటరు, షుగరు, ఈ 3 తీసుకొని మిక్సీలో వేసి ఒక తిప్పేయడమే. చల్లని ఐస్ ముక్కలు అలా వేసి క్యూబ్స్, దానిపైననే పెరుగు పైన ఉన్న మీగడ ఉంటుంది కదా, అది కాస్త అలా వేసామంటే చాలా టేస్టీగా ఉంటుంది. ఒకసారి మీరు ఎలా చేస్తారో తెలియదు కానీ ఈ స్టైల్లో ట్రై చేయండి. ఎలా ఉందో నాకు చెప్పండి కామెంట్ సెక్షన్లో, ఓకేనా? మేమైతే లంచ్ చేసిన తర్వాత చల్లగా ఇలా లస్సీ చేసుకొని తాగుతున్నాము. ఓకే అండి, టేక్ కేర్ ఆల్, బాయ్, సబ్స్క్రైబ్ ప్లీజ్.